हेलो गैस वेलकम बैक टू वीएस पेट बैंक गैस इंदलो वच्चेसि मनकु 10th क्वालिफिकेशन्स तो अप्लाई चेसुकुने विधंगा सेंट्रल गवर्नमेंट नुंचि मनकु ओक भारी नोटिफिकेशन अयिते रिलीज अयिंदन्नमाट गैस टोटल गा मनकु 13,206 वेकेंसीस नि अयिते रिक्रूट चेसुकुंटारन्नमाट ओन्ली 10th क्वालिफिकेशन उंटे चालु मीरु अप्लाई अयिते चेसुकोवच्चु गैस ई ओक नोटिफिकेशन संबंधिंचि कंप्लीट डीटेल्स अंड अलागे अप्लिकेशन प्रासेस एला अप्लाई चेयालो कूडा नेनु मीकु वीडियोलो एक्सप्लेन चेस्ता काबट्टि सो वीडियो चूस्तुन्न प्रति ओक्करु वीडियोनि लाइक चेसि सपोर्ट अयिते चेयंडि अंड अलागे मन चानल नि फस्ट टाइम गनुक चूस्तुन्नट्लयिते चानल सब्सक्राइब पक्ने बेल आइकन एक्टिवेट अंड नोटिफिकेशन डिटेल्स चूसेद गैस ఈ నోటిఫికేషన్ వచ్చేసి మనకు మినిస్టర్ ఆఫ్ యూత్ అఫైర్స్ అండ్ స్పోర్ట్స్ కింద వర్క్ చేస్తున్నటువంటి నెహ్రూ యువ కేంద్ర సంఘటన నుంచి మనకి నోటిఫికేషన్ రిలీజ్ అయింది అన్నమాట సో ఇవన్నీ కూడా మనకు సెంట్రల్ గవర్నమెంట్ జాబ్స్ అన్నమాట సో ఈ రోజు ఈ నోటిఫికేషన్ అయితే మనకు ఆఫీషియల్ వెబ్సైట్ లో అయితే రిలీజ్ చేయడం జరిగింది గైస్ ఈ నోటిఫికేషన్ లో వచ్చేసి వీళ్ళు వాలంటీర్ పోస్టులు అయితే రిక్రూట్ చేసుకుంటున్నారు అన్నమాట సో టోటల్ గా వేకెన్సీస్ వచ్చేసి మనకు 13,206 వేకెన్సీస్ అయితే ఉన్నాయి సో మన సొంత జిల్లాల్లోనే సొంత గ్రామాల్లోనే మీరు జాబ్ అయితే చేసుకోవచ్చు కాబట్టి సో మిస్ చేసుకోకుండా అప్లై ट्राई चेंडी सो एजुकेशनल क्वालिफिकेशन कूसकते गैस इक चूँ मिनिमम क्वालिफिकेशन 10th अन्ट सो ओनली 10th क्वालिफिकेशन 10th सर्टिफिकेट कहीं नोटिफिकेशन की हैप्पी अप्लाई चुस्कन अंड अलग नोटिफिकेशन अप्लाई एज लिमिट कूसकते सो 1 अप्रैल 2023 की 8 इंटू 29 इयर्स एज उ अप्लाई एट्वंटी एज रिजिस्ट्रेशन लेदी सो ओनली 8 इंटू 29 इयर्स एज उ अप्लाई नेक्स्ट चूँ प्रिफरेंसेस इस सेलेक्शन विल बी गिवन टू द फॉलोइंग मन को इकड़ा सो कैंडिडेट्स हैविंग हायर एजुकेशनल क्वालिफिकेशन एंड नॉलेज ऑफ कंप्यूटर एप्लीकेशन मेंशन जरिए गैस मिनिमम क्वालिफिकेशन 10th अन्ट सो 10th तरवा हायर एजुकेशनल क्वालिफिकेशन कैक 12th कावच्छू लेदे डिप्लोमा कावच्छू डिग्री कावच्छू पीजी कावच्छ सो इलांट क्वालिफिकेशन प्रिफरेंस इवती सो इक क्वालिफिकेशन तो पाक कंप्यूटर नॉलेज कंप्यूटर एला यूज चेलाइए प्रिफरेंस इवतम अलग दी तो मेंबर्स ऑफ एनवाईकेएस अफिलिएटेड यूथ क्लब्स मेन जरिए अंत एवर एनवाईकेएस अफिलिएटेड मेंबर गा उंटारो सो वाळ्ळकैते प्रिफरेंस इव्वडं जरुगुतुंदन्नमाट सो बट मेंबर गा लेनी वाळ्ळु कूडा अप्लाई अयिते चेसुकोवच्चु अन्नमाट अंटे मनलांटि नार्मल पीपल्स कूडा अप्लाई अयिते चेसुकोवच्चु अंड नेक्स्ट वच्चेसि कचंडि एससी एसटी कम्यूनिटी वाळ्ळनि सो एंकरेज चेस्तुन्ना अप्लाई चेसुकोवडानिकि अनि चेप्पेसि वाळ्ळु मेंशन चेयडं जरिगिंदि अंड दींतो पाटु एवरैते रेगुलर स्टूडेंट्स उंटारो सो वाळ्ळु नॉट एलिजिबल अनि चेप्पेसि मेंशन चेयडं जरिगिंदि सो अंटे एवरैते प्रेजेंट चदुवुतू उंटारो स्टूडेंट्स लाइक इंटर कावच्चु डिग्री कावच्चु इला चदुवुतू उंटारु कदा सो वाळ्ळु अप्लाई चेसुकोवडानिकि नॉट एलिजिबल अनि चेप्पेसि मेंशन चेयडं सो मैं डिग्री कावच्छ लेकिन इंटर कावच्छ 10th कंप्लीट एजुकेशन कंप्लीट अन्ट सो वाले एलिजिबल मेन जरिए नेक्स्ट चूँ द वॉलंटियर्स हू हैव अर्लियर वर्क्ड एज एनवाईवीएस एंड लेफ्ट इन बिटवीन बिफोर कंप्लीशन ऑफ देयर टर्म आर ऑलरेडी कंप्लीटेड देयर टर्म आर नॉट एलिजिबल फॉर सेलेक्शन अगेन एज एनवाईवीएस मेन जरिए सो इधर एवरना वॉलंटियर जॉब चुनाव सो वाले नॉट एलिजिबल मेन జరిగిందన్నమాట సో వాళ్ళు అప్లై చేసుకోవడానికి లేదని చెప్పేసి మెన్షన్ చేయడం జరిగింది సో మిగతా వాళ్ళైతే అప్లై అయితే చేసుకోవచ్చు అన్నమాట అండ్ నెక్స్ట్ వచ్చేసి వన్స్ మీరు ఒక వాలంటీర్ పోస్ట్ కి సెలెక్ట్ అయిన తర్వాత మీకు మంత్లీ సాలరీ గనుక చూసుకున్నట్లయితే 5000 వరకు వీళ్ళు సాలరీ అయితే ప్రొవైడ్ చేయడం జరుగుతుంది అన్నమాట సో చాలా తక్కువ సాలరీనేనండి బట్ సెంట్రల్ గవర్నమెంట్ కు సంబంధించి జాబ్ అన్నమాట ఇది అండ్ నెక్స్ట్ వచ్చేసి మిమ్మల్ని 2 ఇయర్స్ కాంట్రాక్ట్ బేసిస్ కింద అయితే వీళ్ళు సెలెక్ట్ చేసుకోవడం జరుగుతుంది వన్స్ ఒక 2 ఇయర్స్ కంప్లీట్ అయిపోయిన తర్వాత మిమ్మల్ని తీసేయొచ్చు లేదంటే ఉంచొచ్చు అన్నమాట సో ఇక ప్రాజెక్ట్ ని బట్టి వీళ్ళు సో మిమ్మల్ని తీసేయడం లేదంటే రెగ్యులర్ చేయడం అయితే జరుగుతుంది అన్నమాట అండ్ నెక్స్ట్ వచ్చేసి ఒక నోటిఫికేషన్ అప్లై చేసుకోవడానికి మీరు ఎటువంటి ఫీ కూడా పే చేయాల్సిన అవసరం सो मेरे फ्री गई नोटिफिकेशन की अप्लाई चुस्कुस्तु बोथ मेल एंड फीमेल कैंडिडेट्स इधर अप्लाई चुस्कन अंड नेक्स्ट वच्चेसि ఈ నోటిఫికేషన్ కి మీరు ఆన్లైన్ లో అయితే అప్లై అయితే చేసుకోవాల్సి ఉంటుందన్నమాట సో ఎలా అప్లై చేసుకోవాలని చెప్పేసి నేను కంపల్సరీగా మీకు ఎక్స్‌ప్లెయిన్ చేస్తాను ఇదే వీడియోలోనే వీడియో అయితే స్కిప్ చేయకుండా చూడండి గైస్ సో మీరు వచ్చేసి nyks.nic.in లోకి వెళ్ళేసి మీరు అప్లై అయితే చేసుకోవాల్సి ఉంటుందన్నమాట అండ్ ఈ నోటిఫికేషన్ కి అప్లై చేసుకోవడానికి లాస్ట్ డేట్ వచ్చేసి 9th మార్చ్ అన్నమాట సో మీరు 9th మార్చ్ 2023 లోపు అయితే అప్లై అయితే చేసుకోవాల్సి ఉంటుంది వన్స్ ఈ డేట్ అయిపోయిందంటే మీరు అప్లై చేసుకోవడానికి అవకాశం అయితే ఉండదు కాబట్టి సో మాక్సిమం త్వరగా అప్లై చేసుకోవడానికి ట్రై చేయండి గైస్ అండ్ నెక్స్ట్ వచ్చేసి
वालंटीर पोस्ट की संबंधी 15 डेज ट्रैनी अच्छे प्रोवैड्सन सो कंपलसरी गवर्नमेंट सैक्टर्स वीलू 15 डेज ट्रैनी इच्छी वालंटीर पोस्ट इवेदी सो मिसको अप्लते सवंत ग्राम वर्कन सो मेरे डिस्ट्रिक्स सेलेक्टारो ग्राम सेलेक्टारो सो अदे ग्राम जॉब पोस्ट इवन सो इंत मैं अवकाश रात सेंट्रल गवर्नमेंट नीचे सो काबी मैक्सीम अंदर अप्लाई ट्राई चेयंडी अंड नेक्स्ट पोस्ट की संबंधी सेलेक्शन प्रोसेस कूसकूद मन को वीलू इंटरव्यू चेसी वीलू सेलेक्ट जरूर सो एट एग्जाम उड़ाई फी को पे चाहिए अवसर लेकिन सो ओन सिंगल इंटरव्यू चेसी वीलू सेलेक्ट जरूर सो इक चूँ नोटिफिकेशन संबंधी मन कोई इंपॉर्टेंट इंस्ट्रक्शन अवन सो एवर अप्लाई कैंडिडेट्स सो वाल दी कंपलसरी आधार कार्ड अलग ईमेल ऐडी मोबाइल नंबर अच्छे कंपलसरी उन्मा अंडे अप्लाई उ वन अप्लाई तरह अप्लिकेशन नंबर अने जरूरत सो दाने सेवेको जाग्रत पे वीडियो क्लियर मेन जरिए सो एंटे अप्लीकेशन नंबर यूजी सो अप्लीकेशन फाम प्रिंटन सो दाने अप्लीकेशन नंबर ने केयरफुल उड़ नेक्स्ट चूँ द अप्लीकेंट रिक्वायर्ड ब्रिंग द फिल्ड अप्लीकेशन फॉर्म अलॉन्ग विद रिलेवेंट डॉक्यूमेंट्स इन ओरिजिनल एज वेल एज फोटो कॉपी अंड टू रीसेंट पासपोर्ट साइज फोटोग्राफ्स एट द टाइम ऑफ इंटरव्यू इफ शॉर्ट लिस्टेड अनि चेप्पेसि मेंशन चेयडं जरिगिंदि गैस इंटरव्यू अच्छे कंडक्टर कदा सो मेरे इंटरव्यू के लिए एक् इंटरव्यू चेस्टी ओवर दि मेल आर व्हाट्सएप द्वारा वीलो एसएमएस द्वारा कांटेक्ट इंटिमेट जरूरी सो मेरे अड्रस की वेल्ली इंटरव्यू अटेंड अव्वासीन सो मेरे आयुक्त इंटरव्यू के लिए अप्लाई सो अप्लीकेशन फॉर्म अच्छे प्रिंटन सो अप्लीकेशन फॉर्म तो ओरिजिनल डॉक्यूमेंट्स अलग फोटो कॉपी टू रीसेंट पासपोर्ट साइज फोटोग्राफ फोटोस क्लियर मेंशन जरिए अलग इनफॉर्मेशन रिगार्डिंग इंटरव्यू फॉर सेलेक्शन विल बी इनफॉर्म्ड बाय ईमेल एंड एसएमएस व्हाट्सएप मैसेज मेंशन जरिए सो मेरे ए रजिस्टर ईमेल आईडी कावच्छू लेदे मोबाइल नंबर इतारो सो मोबाइल नंबर के मेल लेदे एसएमएस व्हाट्सएप द्वारा सेलेक्ट इंटरव्यू की रही इनफॉर्मेशन प्रोवाइड सो इवे मन को इंपॉर्टेंट इंस्ट्रक्शंस सो चाला मंची अपॉर्चुनिटी काबट्टी अप्लाई सो इपड़े नोटिफिकेशन की एला अप्लाई चूसुकुन्नट्लयिते सो गाइस नेनु डिस्क्रिप्शन लो अप्लाई लिंक अनि चेप्पेसि क्लियर गा मेंशन चेसानु सो इक लिंक पैन क्लिक चेसारंटे मीकु sjajobsinfo.com अनि चेप्पेसि वेबसाइट अयिते ओपन अवुतुंदि अफिशियल वेबसाइट सो अंदर नोटिफिकेशन संबंधी डीटेल्स अयिते उंटायि किंदकि स्क्रॉल चेसुकोनि वस्ते मीकु सो नोटिफिकेशन पीडीएफ लिंक अंड अलागे अप्लाई लिंक अफिशियल वेबसाइट लिंक अनि चेप्पेसि 3 लिंक्स अयिते उंटायि सो मीरु अप्लाई आन्लाइन लिंक पैन क्लिक चेसारंटे मीकु इंटर्फेस इला ओपन अवुतुंदन्नमाट सो लो ओपन अयिन तर्वात इक्कड चूडंडि स्टेट अनि उंदि कदा सो मीदि ए स्टेट ओ इक स्टेट अयिते सेलेक्ट चेसुकोंडि लाइक आंध्रप्रदेश अयिते आंध्रप्रदेश तेलंगाण अयिते तेलंगाण कर्नाटक कर्नाटक सो मेरे ये स्टेट एक स्टेट सेलेक्ट सो फॉर एग्जांपल आंध्रप्रदेश स्टेट सेलेक्ट सो अप्लाई चूपी चूँ सो आंध्रप्रदेश डिस्ट्रिक्ट इक सेलेक्ट स्टेट सेलेक्ट तरह इक सबमिट क्लिक गाइस सो क्लिक अप्लीकेशन फॉर्म ओपन अन्ट सो अप्लीकेशन फॉर्म ने फिल सबमिट सो मेरे डिस्ट्रिक्ट सेलेक्ट डिस्ट्रिक्ट इक इलाम जरूर सो नेशनल यूथ वॉलंटरी पोस्ट मन अप्लीकेशन फॉर्म राव सो फर्स्ट इकमे सो मे नेम वे टेन्त सर्टिफिकेट एलाो सो ऐस अलग फिल चाहिए उन्मा अलग फादर नेम मदर नेम इच्छे अंड अलग सेक्स सेलेक्ट मेल मेल फीमेल फीमेल अंड अलग डेट आफ बर्त इच्छे अलग प्लेस आफ बर्त सो मेरे एक्ट जन्मारो सो बर्त प्लेस मेन अंड कैटगरी सेलेक्टन गैस मे कैटगरी लाइक ओबीसी ना एससी एसटी मैं सेलेक्ट सो सेलेक्ट తర్వాత ఇక్కడ బ్లడ్ గ్రూప్ అయితే మెన్షన్ చేయాల్సి ఉంటుంది సో కంపల్సరీగా మీ యొక్క బ్లడ్ గ్రూప్ అయితే మెన్షన్ చేయాల్సి ఉంటుంది అండ్ అలాగే ఓటర్ ఐడి కార్డ్ నంబర్ అయితే మెన్షన్ చేయాల్సి ఉంటుంది ఆధార్ కార్డ్ నంబర్ కూడా ఇవ్వాల్సి ఉంటుంది అన్నమాట అలాగే హైయెస్ట్ ఎడ్యుకేషనల్ క్వాలిఫికేషన్ అయితే మెన్షన్ చేయాల్సి ఉంటుంది ఇక్కడ సో మీది 10th అయితే 10th ఇంటర్ అయితే ఇంటర్ డిప్లొమా అలాగే గ్రాడ్యుయేట్ పోస్ట్ గ్రాడ్యుయేట్ సో ఇలా మీది ఏ క్వాలిఫికేషన్ యొక్క క్వాలిఫికేషన్ అయితే ఇక్కడ మెన్షన్ చేసేసాయండి సో మెన్షన్ చేసిన తర్వాత మీ యొక్క 10th రోల్ నంబర్ అయితే ఇక్కడ మెన్షన్ చేయాల్సి ఉంటుంది అన్నమాట మీ యొక్క 10th సర్టిఫికెట్ లో రోల్ నంబర్ అయితే ఉంటుంది అది మెన్షన్ చేసేసాయండి అలాగే ఇయర్ ఆఫ్ పాసింగ్ అయితే
మెన్షన్ చేయాల్సి ఉంటుంది. సో మీరు 10th కావచ్చు లేదంటే క్వాలిఫికేషన్ మెన్షన్ చేస్తుంటారో, సో ఆ యొక్క క్వాలిఫికేషన్ మీది ఎప్పుడు కంప్లీట్ అయిపోయింది అని చెప్పేసి అయితే మెన్షన్ చేయాల్సి ఉంటుంది. అండ్ అలాగే బోర్డ్ ఆర్ యూనివర్సిటీ అయితే మెన్షన్ చేసేసేయండి. అదర్ క్వాలిఫికేషన్స్ ఏమైనా ఉన్నట్టయితే లైక్ ప్రొఫెషనల్ కావచ్చు, టెక్నికల్ గా మీకు ఏమైనా క్వాలిఫికేషన్స్ ఉంటే మెన్షన్ చేయండి, లేదంటే నాట్ అప్లికబుల్ అని చెప్పేసి మెన్షన్ చేసేసేయండి. అండ్ నెక్స్ట్ వచ్చేసి కరెంట్ స్టేటస్ ఆఫ్ వాలంటీర్ అయితే అడుగుతున్నారు. గైస్ కంపల్సరిగా మీరు స్టూడెంట్ అని చెప్పేసి మాత్రం మెన్షన్ చేయకండి. సో ఎందుకంటే మిమ్మల్ని సెలెక్ట్ చేయరన్నమాట. ఓన్లీ ఎంప్లాయిడ్ ఆర్ అన్ఎంప్లాయిడ్ ఆర్ అదర్ అని చెప్పేసి మెన్షన్ చేయండి. సో సింపుల్గా మీరు అన్ఎంప్లాయిడ్ అని చెప్పేసి మెన్షన్ చేయండి. అండ్ నెక్స్ట్ వచ్చేసి మీకు ఏమైనా వర్కింగ్ నాలెడ్జ్ ఆఫ్ కంప్యూటర్ ఆర్ ఇంటర్నెట్ అనేది అడుగుతున్నారు. సో మీకు కంప్యూటర్ నాలెడ్జ్ కనుక ఉన్నట్టు ఎస్పెట్టండి, లేదంటే నో అని చెప్పేసి క్లిక్ చేసేసేయండి. అండ్ నెక్స్ట్ వచ్చేసి ఇక్కడ లాంగ్వేజెస్ నో అయితే అడుగుతున్నారు. సో మీకు లోకల్ లాంగ్వేజ్ తెలుగు వస్తే సరిపోతుంది అనమాట. సో తెలుగు అండ్ అలాగే ఇంగ్లీష్ కావచ్చు లేదంటే హిందీ కావచ్చు, మీకు ఏ లాంగ్వేజెస్ వచ్చో ఇక్కడ అన్ని లాంగ్వేజ్ ఇక్కడ మెన్షన్ చేయండి. సో కంపల్సరిగా నేనైతే ఫస్ట్ తెలుగు అయితే మెన్షన్ చేస్తున్నాను. ఇక్కడ తెలుగు మెన్షన్ చేసిన తర్వాత మీకు చదవడం అండ్ అలాగే రాయడం మాట్లాడడం అయితే వచ్చి ఉండాలన్నమాట ఫ్లూయెంట్గా. సో ఇక్కడ లాంగ్వేజెస్ అన్ని కూడా మీరు మెన్షన్ చేసేసేయండి. సో మెన్షన్ చేసిన తర్వాత ప్రెసెంట్ అడ్రస్ అయితే మెన్షన్ చేయాల్సి ఉంటుంది. అండ్ అలాగే బ్లాక్ ఆర్ వార్డ్ కూడా మీరు మెన్షన్ చేయాల్సి ఉంటుంది అనమాట. సో ఇక్కడ మనకు చూడండి అనంతపురం అని సెలెక్ట్ చేస్తాను. సో ఇందులో కూడా మనకు చాలా బ్లాక్స్ అయితే ఉన్నాయన్నమాట. సో ఇందులో మీరు ఏది మీది ఏ బ్లాకో ఆ యొక్క బ్లాక్ అయితే ఇక్కడ సెలెక్ట్ చేసేసుకోండి. సో సెలెక్ట్ చేసుకున్న తర్వాత ఇక్కడ స్టేట్ అయితే మెన్షన్ చేసేసేయండి. మీ యొక్క పిన్ కోడ్ మెన్షన్ చేయాల్సి ఉంటుంది అనమాట. అలాగే పర్మనెంట్ అడ్రస్ అయితే ఇచ్చేసేయండి, మొబైల్ నెంబర్ అలాగే ఫోన్ నెంబర్ ఈమెయిల్ ఐడి అయితే ఇచ్చేసేయండి. అండ్ నెక్స్ట్ వచ్చేసి హ్యావ్ ఎవర్ పార్టిసిపేటెడ్ ఇన్ ద ఫాలోయింగ్ ప్రోగ్రామ్స్ అయితే అడుగుతున్నారు. సో ఎస్ అయితే ఎస్ నో అయితే నో అని చెప్పేసి క్లిక్ చేసేసేయండి. ఎన్సీసీ కావచ్చు లేదంటే బీఎస్ అండ్ జీకి సంబంధించి కావచ్చు, ఎన్ఎస్ఎస్ స్కూల్ లెవెల్లో మీకు ఏమైనా సో ఆ యొక్క సర్టిఫికేట్ ఉంటే ఇవ్వండి, లేదంటే కాలేజ్ లెవెల్లో కావచ్చు ఉంటే ఎస్ అయితే ఎస్ నో అయితే నో అని చెప్పేసి క్లిక్ చేసేయండి. అదర్ వాలంటీర్ ఆర్గనైజేషన్స్ కూడా అడుగుతున్నారు, ఎస్ అయితే ఎస్ నో అయితే నో అని చెప్పేసి క్లిక్ చేసేసేయండి. అండ్ నెక్స్ట్ వచ్చేసి ఆర్ యూ యాక్టివ్ మెంబర్ ఆఫ్ ఏ విలేజ్ లెవెల్ యూత్ క్లబ్ ఆర్ మహిళా మండల్ అఫిలియేటెడ్ విత్ ఎన్వైకే అని అయితే అడుగుతున్నారు, ఎస్ అయితే ఎస్ నో అయితే నో అని చెప్పేసి క్లిక్ చేసేసేయండి. సో క్లిక్ చేసిన తర్వాత ఇక్కడ వచ్చండి నేమ్ అడ్రస్ అండ్ టెలిఫోన్ నెంబర్ టూ రెఫరెన్సెస్ అని అయితే అడుగుతున్నారు. సో మీరు ఎవరికైనా రెఫరెన్సెస్ ఇవ్వాలనుకుంటే సో మీ యొక్క ఫ్రెండ్స్ నెంబరు అండ్ అలాగే అడ్రస్ నేమ్ అయితే ఇచ్చేసేయండి. సో ఇచ్చేసిన తర్వాత ఇక్కడ సబ్మిట్ అనే ఆప్షన్ పైన అయితే క్లిక్ చేసేసేయండి గైస్. సో క్లిక్ చేసిన వెంటనే మీకు అప్లికేషన్ నెంబర్ అని చెప్పేసి రావడం జరుగుతుంది అనమాట. సో ఆ అప్లికేషన్ నెంబర్ని అయితే మీరు కాపీ పేస్ట్ అయితే చేసేసుకోండి. సో ఎందుకంటే దాన్ని యూజ్ చేసేసి మీరు అప్లికేషన్ అయితే ప్రింట్అవుట్ తీసుకోవాల్సి ఉంటుంది అనమాట ఈ యొక్క అప్లికేషన్ ఫామ్ని కాబట్టి. సో కంపల్సరిగా మీరు ఆ అప్లికేషన్ నెంబర్ని అయితే మీరు కాపీ పేస్ట్ చేసుకునేసి సో జాగ్రత్తగా అయితే పెట్టుకోండి. సో మీరు ఇంటర్వ్యూకి వెళ్ళేటప్పుడు కంపల్సరిగా అప్లికేషన్ ఫామ్ అయితే తీసుకెళ్లాల్సి ఉంటుంది కాబట్టి సో మిస్ చేసుకోకుండా ప్రింట్అవుట్ అయితే తీసుకోండి గైస్. సో ఇలా అయితే అప్లై అయితే చేసుకోండి. సో చాలా మంచి ఆపర్చునిటీ, మన సొంత గ్రామంలోనే పోస్టింగ్ అయితే ఉంటుంది కాబట్టి తెలుగులోనే జాబ్ అయితే చేసుకోవచ్చు, మిస్ చేసుకోకండి. ఓన్లీ 10th క్వాలిఫికేషన్ కాబట్టి సో ఇంట్రెస్టెడ్ క్యాండిడేట్స్ ఎలిజిబుల్ క్యాండిడేట్స్ అప్లై అయితే చేసుకోండి ఫ్రెండ్స్. డిస్క్రిప్షన్లో అప్లై లింక్ అయితే అవైలబుల్లో ఉంది. సో దట్స్ ఆల్ ఫర్ టుడే గైస్, హోప్ ఇట్ మీకు యూస్ఫుల్ అవుతుంది అనుకుంటున్నాను. సో వీడియో అయితే లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్ అందరూ కూడా షేర్ చేయండి, సో దట్ వాళ్ళకు కూడా హెల్ప్ఫుల్ అయితే అవుతుంది. థ్యాంక్స్ ఫర్ వాచింగ్.